자, 그래서 59번 보면 계산 결과가 가장 작은 것을 찾는데, 그래서 기억은 보면 식이 어떻게 나와 있죠? 53 더하기 53 더하기 53. 그치? 똑같은 수 53이네? 몇 번 더했죠? 3번. 그러면 우리 이것 조금 간단하게 나타낼 수 있나? 식을? 네. 어떻게 표현할 수 있죠, 이거? 53 더하기 3. 그렇지. 그치. 그러면 53 곱하기 3 계산해서 민기가 쌤한테 답 알려주세요. 오케이, 끝. 159. 그래서 여기 기억 159라고 쓸게. 자, 그 다음 리은 84에 200. 이거는 식으로 어떻게 나타낼 수 있나요? 84 그렇죠. 84 곱하기 2 이렇게 나타낼 수 있을 거예요. 그럼 또 이것도 계산해서 민기가 쌤한테 알려주세요. 168 이렇게 되네. 그러면 1단계 답에다가 니은에 168이라고 또 써줄게요. 그 다음 디귿 41과 4의 곱은 식으로 어떻게 표현할 수 있습니까? 41 더하기 그럼 요 계산해서 알려주세요. 음, 164 이렇게 되었습니다. 자, 근데 문제에서 어떤 걸 답으로 구하고 싶대? 계산 결과가 가장 작은 것으로. 그렇지. 계산 결과가 가장 작은 거 찾으려고 한대. 그러면 우리가 각각 계산한 기억, 니은, 디귿 중에서 어떤 게 가장 작아? 159가 가장 작은데 기호를 쓰라고 했으니까 답은 기억 이렇게 써주면 되겠네요. 그죠?